పిల్లనిరే సాయమినిరే దేవుడు మనకి ఎత్తి అవకాశం పేసి దేవుడు మన దండకు వాటుకడి చిన్న ప్రార్థన తుంగి మన ప్రోగ్రామ్ మొదలు వాడుకుంటకడి కణుకు మూసటి లేట్ అత్తే సరే కణుకు మూసుకు మన ప్రార్థన తుంకుండకడి పరిశుద్ధమత దేవా నీకు దండకు వాటలు మినమయ్యా ఈ సమయతే నా ప్రభా నీ మాట అంకేంజి మమ్మ వాటి ప్రకారంగా నడుచోరే నీకు ఇష్టమత్త పిల్లను తీస్తే బతకనానికి మాకు సాయం తుంగింజరే నీకే దండకు వాటరే ఏసిన్ పెదటి తలుపునని దేవా ఆమేన్. పిల్లనిరే సాయమినిరు కదా సరే కొంచెం లేట్ అత్తే సెమీసాటి ಈ ಸಮಯತೆ ನನ್ನ 2 ಮಾಟಂಗೆ ಹೆಚ್ಚಿ ನನ್ನ ಈ ಪ್ರೋಗ್ರಾತಿನಿ ಮುನ್ನಡೆಗೆ నడిపిస్తాను బాతదిక్కు ఇంతకు ముందే నన్ను మెక్కేత్తనయ్య మనకి పునాది అనేది చాలా ప్రాముఖ్యం అత్తద్దు అయ్యా పునాది గట్టిగా మతుకు దాని పొర వెచ్చో పెద్ద అంతస్తుకు తొత్తుకని కూడా అది కూలనకుండా గట్టిగా మంతే స్థిరంగా మంతే. ఇంకొకటి ఏసాయలు మనకి నేర్పిస్తుంది బండల పొర తొత్తలోను కూడా బెచ్చో గాలి తుఫాను వత్తుకని అరిసన్నింజరు మనం నేర్చుకుంటాడు కదా. కాబట్టి పిల్లంకి కూడా చిన్న స్కేల్ నుంచే ఏసైన మాట నేర్పిస్తూ చాలా పెద్ద తర్వాత కూడా ఊరు దాని నుంచి తప్పన్నారు అయ్యా ఊరి బాల్య దినాతే ఊరు దేవుటిని ఊరు గుర్తు తాసుకుంటారు దేవుటి గురించి ఊరు నేర్చుకుంటారు అయ్యా అలా ఎంజరే ప్రతి సంఘాన్ని కూడా సండే స్కూల్ నడిపించడం చాలా ప్రాముఖ్యం వస్తుంది ఎంజరే నన్ను ఇంతకుముందు చాలా సరుకు తెచ్చిపోయినాను మతుకు దానికి సంబంధించినటువంటి సండే స్కూల్ నడిపేసిన ఆసక్తి మతుకు దానికి సంబంధించిన గైడెన్స్ మెటీరియల్ మాయగమిందే మీకు కావాల్సుకు మీరు మమ్మల్ని సంప్రదించండి. ఇంకా సండే స్కూల్ పిల్లని పాటని బుక్ కూడా మీకోసం తయారు తుంగుతాను కావాల్సుకు మీరు మమ్మల్ని సంప్రదించండి. అమ్మమ్మ అవి మీకు అందిస్తాము. దేవుడి రాజ్యంతో తనకి పునాది నుంచే మనని దేవుడి మాటని పిల్లంకి అందిస్తాడు. దేవుడు నాకు ఇస్తే ఈ అవకాశం తినిపేసి నా దేవుడికి వెచ్చుకో దండకు వాటర్ మీద ఇలాగే మన ఈ ప్రోగ్రామ్ తిని కూడా మళ్ళీ మున్నడికి నడిపేసుకడి ఆసక్తి మద్దరు ఆ బుక్స్ కావాల్సి మీరు మమ్మల్ని సంప్రదించండి. సరే మళ్ళీ ఈ కార్యక్రమానికి మున్నడి దగ్గడి పిల్లనిరే అందరూ సాయమినిరు కదా మీ జతగాకిని కూడా తీసుకొచ్చి కొద్ది చక్కగా ఈ ప్రోగ్రామ్ వాదని ఏసయ్యను మాట పాట వాక్యకు మీరు క్యాంజనీరు కదా నేర్చుకుంజనీరు కదా చాలా మంచిది. మీరు నేర్చుకుని దింజరే నన్ను నమ్మరు వినను నేను కూడా మండి ప్రోగ్రాతిని మొదలు వాడుకుంటా కడి ఒక చిన్న పాట పాడగడే నాకొక స్నేహితుడున్నాడు నేనున్నాను భయపడకన్నాడు. నాకొక స్నేహితుడున్నాడు నేనున్నాను భయపడకన్నాడు. నేనేమి అడిగినా వెంటనే ఇస్తాడు. నేనేమి అడిగినా వెంటనే ఇస్తాడు. నా ఆనందంలో పాలు పంచుకుంటాడు. నేనేమి అడిగినా వెంటనే ఇస్తాడు. నా ఆనందంలో పాలు పంచుకుంటాడు. నాకొక స్నేహితుడున్నాడు నేనున్నాను భయపడకన్నాడు. నాకొక స్నేహితుడున్నాడు నేనున్నాను భయపడకన్నాడు. నా 10 వేళల్లో నా వెంట ఉంటాడు. నిద్రపోకుండా నాకు కావలి కాస్తాడు. నా 10 వేళల్లో నా వెంట ఉంటాడు. నిద్రపోకుండా నన్ను కావలి కాస్తాడు. నాకొక స్నేహితుడున్నాడు నేనున్నాను భయపడకన్నాడు. నాకొక స్నేహితుడున్నాడు నేనున్నాను భయపడకన్నాడు. ఆమేన్ హల్లెలూయా. పిల్లనిరా సాయమింది కదా ఏసయ్యలు మనకి బెస్టికి తోడుగు ముందని జతగాండు అయ్యా. కాబట్టి మన బేనర్ తోటే జత తుంగవాలి ఏసయ్యని తోటే జత తుంగవాలి. చిన్నపిల్ల ఎత్తుకు ఏసయ్యకి వెచ్చటో ఇష్టం అయ్యా. కాబట్టి చిన్నపిల్లకి ఎక్కువ జత కాకమంటారయ్యా. మన బాతన తిరిగాలికన్నా బాతన కావాలికన్నా ఎక్కువగా మన జతగాకితోటే మనని పంచుకుంటాడు ఊరితోటే ఇచ్చుకుంటాడు. అలాగే ఏసయ్యలు మీ జతగాండిగా మత్తుకు మీకు కావాల్సినంతా కూడా ఏసయ్యలు ఊడుకుంటాం అయ్యా. ప్రతి విషయత కూడా ఉండు
నిద్ర ఉంచకుండా మనని కాపాడని దేవుడు, అచ్చ గొప్ప జతగాండు. నీకు కూడా జతగాండు కావాలి ఎత్తుకు. మరి యేసయ్యని నీ రక్షకునిగా స్వీకరిస్తేనే సరే. అలా ఒక అక్క కూడా యేసయ్యని జతగానుగా తుంకుట్టే ఆ అక్కನ గురించి నేను మనడి క్యాన్స్కాడి ఇంతకు మున్నే వారము వారు మిషనరీ గురించి మనడి క్యాన్స్తాడయ్యా. దేవుటే పందిసంక మన భారతదేశతే ఒరిస్సా ఇందన ప్రాంతానికి వాసి దేవుడి కోసం గొప్ప దేవుడి ప్రేమ తిని బెచ్చో మందికి అందిస్తారు. ఆ ప్రేమ అందిసని ఆ తయాతే ఊరికి ಕಷ್ಟ ಹೊತ್ಕನ್ನು ಕೂಡ ಆ ಕಷ್ಟ ತಿನ್ಪೇಸಿ ಅವರು ಜರುಡ್ಡಿ ದಿಂದ ಇಲ್ಲೊರ್కొని ఏసయ్యని శంక ఓరు నిల్లిమత్తరు. అయ్యా ఏసయ్యని శంక హతసాక్షి కాసేస్తారు. బెచ్చు గొప్పవారు. నేను కూడా అలాగే వారి అక్కನ గురించి మనడి క్యాన్స్కడి సరే బాతదిక్కు అన్మారియిందని ఒక అక్కన గురించి నన్ను మీకు కేతను మంచి క్యాంజట్ మీరు బెచ్చో మంచి సాక్ష్యము ఈ అక్కన గురించి నన్ను మీకు తెలియకెత్తవలించిన వాసమిన కాబట్టి క్యాంజటి అన్మారియిందని ఒక అక్క మింది సోవియట్ దేశం ఎత్తుకు రష్యా దేశకిని వేరే దేశతే ఇంజ చాలా ఏంటికినే మున్న జరుగుతటువంటి సంఘటన నిజంగా జరుగుతటువంటి సంఘటన అనమాట. ఈ అన్మారియిందనటువంటి అక్క దేవుడి కోసం మంచిగా గొప్పంగా బ్రతకరు మధ్యలో ఇది కూడా మరి మున్నేడు కాలాకిన కూడా ఇలాంటి కష్టాకు మనకి వెళ్తాం మరి ధైర్యంగా ఈ అక్కని తీస్తే నిల్లు మందవాలే బేళ ఇతుకు పిల్లనిరే క్యాన్సటి దేవుడి నాప్తరు ఆ కాలతే ఆరాధీశ్వలిత్కు చాలా భయంకరమైన పరిస్థితి మత్తారనమాట. అస్కే కమ్యూనిస్ట్ దేశంగా ఆ దేశం మత్తస్కే ఆ కమ్యూనిస్ట్కి ఏసయ్యలిత్కు అస్సలు ఇష్టం అన్నో ಬೇರೆನ ಏಸಯ್ಯನ ನಮ್ಮುಕುಟ್ಟೋರು ಆರಾಧಿಸುವಲ್ಲಿತ್ಕನ ಬೆಗನ ಅಂಜಿ దేవుడి గురించి కెచ్చరు మత్కన ఊరిని పేసి బాగా తన్ననోరు ఇంకా ఊరిన అవకనోరు ఊరికి బెచ్చుకో శిక్ష మాటనోరు అనమాట. అలాంటి ఆ కాలతే ఏసయ్యని గురించి అలాంటి కష్టం మత్తకన కూడా ఏసయ్యని జతగా తుంపుకుట్టే ఈ అక్క ఏసయ్యని శంక నిల్లి మత్తే చివరి దాకా కూడా ఉడటి ఒకరోజు ఈ అక్క ఏసయ్యని ఆరాధిసిన ఇంక అంజురమన్నంగా కొంతమంది పోలీసుకిరు సైనికురుకు వాసి అక్కని పెయ్తారు. పేసి జైలుకి వస్తారలే ఓసి రోజు తన్నున్నారలే రోజు తన్నర మొత్తరాలే ఊడటి ఇది నిజంగా జరుగుతున్న సంఘటన. ఒకవేళ ఈ మున్నిటి కాలాకినే మనకి ఇలాంటి సమస్య అయితే వేళ అందుకనే మన సిద్ధంగా మందవాలి. ఈ అక్కంకి వద్ద సమస్యతే ఏసైన శంక నిల్లు మత్తే పోలీసుకు అందరూ దానిని పేసి తన్ని జైలు వాటి నిజంకెళ్ళ ఇంకా నీతో పాటు బెచ్చు మంది యేసుప్రభుని నమ్ముతారు మినరు. మీరు బెగ్గ ఆరాధిస్తారు మినిరి రహస్యంగా మీరు బెగ్గ కూడరు మినిరి. ఇక బెగ్గ ఆరాధిస్తుంది ఇంజరమ్మ మేమని హెచ్చరిస్తాం కదా, కానీ మీరు బెగ్గ ఆరాధిస్తునిరి బెగ్గ యేసుప్రభుని గురించి రహస్యంగా కుద్ది స్తుతిస్తారు మినిరి. ఇంకా బెచ్చమంది మినరు నీ పేరుకే కెల్లా ఇంజరే కెత్తని దాకా ఆ అక్కని తన్నరేమత్తారని అత్తకను కూడా అక్క నోరు పిల్లలే ఉడటి ఇద్దరు నన్ను దొరికెత్తను నన్ను డొల్తుకన ఏసైన్ కోసం డొలితను కానీ ఇంకా ఏసైన్ గురించి తెలియ వారికి కెత్తని ఏసైన్ బిడ్డనే ఆ యొక్క అడ్రస్ నన్ను కెళ్ళను ఇంజరే ఆ ధైర్యంగా అక్క దెబ్బంతింజరే ఆలేమత్తాలి. ఆ రోజు తంతరు మళ్ళా పోలీసుకు దేమత్తారు. ఆ నైట్ అంతా అక్క జైలు దేమత్తే మరలా అక్కని తన నాకు తెల్లారు కూడా వస్తారు. అక్కని బాగా తంతారు. నిమ్మ కెత్తని దాకా మమ్మ విడిసాము నేను అవికితము నిమ్మ కెల్ల ఇంజర కెత్తకని కూడా ఆ అక్క ఇంకా దేవుడిని ఆరాధించిన వేగమైన రద్దుకి ఎత్తిందనమాట. భారత్కు ఇంకా చాలా మందికి ఏసైని గురించి తెలియవాలి కదా, ఆ ఏసైని ప్రేమ అందించాలి కదా ఇంజి ఈ అక్క నోరు దాని పౌరు తెరిచి కెత్తిల్లనమాట. ఉడటి పిల్లనిరే అది బెచ్చ కష్టం వత్కను కూడా ఏసైని కోసం భరిస్తే ఏసైని ప్రేమ ఓరు కూడా తెలుసుకుండా వాళ్ళ ఏం జరే ఓరిని సెమీసరే ఓరు తన్నని దెబ్బని భరీసరు మత్తే ఉడటి ఇక ఏసైని మాట అది నెరవేర్సరు మిందే ఏసైలు నా కోసం బెచ్చుకో దెబ్బం భరిస్తా కాబట్టి నన్ను ఈ లోకత మన్నంగా ఇవంతా కూడా నాకు భార్య భరిస్తాను, కానీ పరలోక రాజ్యతకి నాకు గొప్ప బహుమానం అంతే ఇంజరే ధైర్యంగా నిలుమత్తే ఉడటి ఈ లోకత మనకి బెచ్చు కష్టం వత్కను కూడా ఏసయ్యని శంక మనటి ధైర్యంగా నిల్లు మందవాలి.
ಕಷ್ಟ ಹೊತ್ತಿಂಜರೆ ಏಸಯ್ಯನೇ నమ్ముకుట్టుకు ಬೇನರು ಬಾರಿಂತರೋ ఇంజరే సిగ్గుపరిచి మరి చాలా మంది బాధ్యం తెరుతుకు మరి ఈ లోక ప్రకారంగా జీవిస్తూ నాకు ఇష్టపరచరు మంతురు అలా మంది కూడా మంచి తీర్మానకు తీసుకుండవాలి ఏసయ్యని శంక బెచ్చు కష్టమాన కూడా మనం భరించవాలి అలాంటి వారిదే పరలోక రాజ్యత గొప్ప బహుమానము ఏసయ్యలు సిద్ధం తుంగను కాబట్టి మున్నటి కాలത്ത് కూడా అలాంటి కష్టము మనకి వాదొచ్చుకోను అలాంటి మన ఉద్యోగం తుంగనగా లేకపోతే ఇంకా వేరే స్థలాతే వాదొచ్చు మనం అలాంటగ్గ మన దేవుడి శంక సాక్షిగా నిలమంది వారు ఈ అక్క కూడా ఆ కమ్యూనిస్టు దేశతే దాని అచ్చ బాధ పెడతాను కూడా ಕೆತ್ತಕೊಂಡು ಆಲೆ ಮತ್ತಲೆ ಅಸ್ಕೆ ಮರಳ ತೆಲ್ಲಾರು ಕೂಡ ಈ యొక్క అక్కనగ్గ అన్మారియిందని ఈ అక్కనగ్గ వాసి ఆ సైనికురుకు మళ్ళా కూడా ತಂತಸ್ಕೆ ಆ ಅಕ್ಕ ಆಲೆ ಮತ್ತಲೆ ಅಸ್ಕೆ ಆ ಸೈನಿಕರು ಔಟ್ ಅವರ ಸೈನಿಕರು ಈ ಅಕ್ಕನ ವಾಸಿ ನಿಮ್ಮ ಇಚ್ಚೋ ದೆಬ್ಬ ಬೇಲ ಭರಿಸಿನಿ ನಿಮ್ಮ ಬೇಲ ಭರಿಸರು ಮಿನಿನಿ ಇಂಜರ್ ಕೆತ್ತಸ್ಕೆ ಆ ಅಕ್ಕ ಅವರ మాట ಕೆತ್ತಲೆ నాకు మంచి జతగాడు మీను ఆ జతగాడు నేను బెచ్చో ప్రేమిస్తును కాబట్టి నన్ను కూడా మేమిని ప్రేమించగలగనను ఆ జతగాడు నాని క్షమిసి నన్ను ప్రేమిస్తాం కాబట్టి నన్ను కూడా మీరు నాని తంతకనే క్షమిసి నన్ను మేమిని ప్రేమిస్తున్నాను ఇంజరకెత్తలే కెచ్చొరే అలా కణుకు ఉడ్డి అరిసంజి అక్క సోయిల్లకుండా అరిసెత్తలే ఆ దెబ్బని తట్టుకుని రాలే అస్కే ఆ సమయాతే కొద్దిసేపటికి దానికి సోయి వత్తపై కణుకు తెరిచి మెల్ల ఇలా ఓడుతలే దాని ఎదురుగా ఒక 6 అడుగుకు మత్తటువంటి ఒక వ్యక్తి నిల్లి మత్తండలే అస్కదో కణుకు తెరిచి ఓడితపై ఆ వ్యక్తి బేనైతుకు దాని బేనడత్కు నుంచి ముల్పడిదాకా తత్తుండు ఆ యొక్క వర సైనికు ఉండాలి ఉండు వాసి మరలా ఆ సైనికుడు ఆ అక్క అన్మారిందని ఆ అక్క నగ్గ వాసి ఇద్దో నిమ్ ఇచ్చ ఓపిక పేసి ఇలా మినిన్ కదా మామిని సెమీసొరే ఇచ్చగన నేనే తంతకను కూడా మామిని భార్యను ఇవన్నీ భరిస్తారు మీనిన్ కదా నీ ఒకరు జతగాడు మీనో ఇంజరి నిమ్మ 20 ಕೆತ್ತೇನು కదా ఆ జతగాడు పేను ನಿಮ್ಮ ಆ ಜತಗಂಡು ಬೇರಂಡು ನಾಲ್ಕು ಕೂಡ ಕೆಲ್ಲ ಇಂಜರ ತಪ್ತಸ್ಗೆ ಆ ಅಕ್ಕ ಕೆತ್ತಲೆ ಬ್ಯಾಲಿಂಜರ ಕೆತ್ತಿತ್ಕು ಊಡಟಿ ಪಿಲ್ಲನಿರೆ ಆ ಅಕ್ಕ ಬ್ಯಾಲಿಂಜರ ಕೆತ್ತಿತ್ಕು ಇದು ಓನು ಪೆದರು యేసు ప్రభు ఓండే నా జతగాండు ఓండు నా నిన్ను ప్రేమిస్తున్నాం కాబట్టి నన్ను కూడా మేమిని ప్రేమించగలగనను ఇంజరకెత్తలే అవునా అచ్చ గొప్పవాండ అచ్చ సెమిస్తాడా అచ్చ ప్రేమిస్తాడా ఓని గురించి నాకు నన్ను తెలుసుకుంటే వాళ్ళు కెల్లా ఇంజరే అన్మారి అక్క నాకు తలుపుతుండాలి మిగతా సైనికుడికి అందరూ దెంగతపై రహస్యంగా వాసి ఆ యేసు ప్రభుని గురించి నన్ను తెలుసుకుంటే వాళ్ళు కెల్లా ఇంజరకి ఎత్తస్కే ఆ అక్క యేసేను గురించి ఆ యొక్క ఆ సైనికునికి మొత్తం కెత్తపై ఓండు కూడా యేసయ్యని తెలుసుకుంటున్నాలి మళ్ళీ ఒక రోజు ఆ యొక్క ఆ సైనికులకు మరలా దానగవాసి ನಿಮ್ಮ నిజంకెల్లా నీతో పాటు రహస్యంగా యేసు ప్రభుని బెగ్గ ఆరాధిస్తారు మినిరి ఇంకా బెచ్చమంది మినిరించ మరలా దానిని తననంక వత్తపై ఈ బేనడత్కు ఈ అక్క ఈ అన్మారి అక్కని నగవాసి యేసయ్యని గురించి తెలుసుకుంటుండో ఓండు మాత్రం అక్కని పొరకై వాటిల్లో ఉండాలి తన్నీళ్ళు ఉండాలి తన్నకుండా మత్తపై మిగతా సైనికులకు నిమ్మ కూడా తన్న ఇచ్చుకు రోజుకు తంతిని కదా దాన్ని నేడు తన్న అయితపై నన్ను తన్నాను ఇద్దో యేసుని ప్రేమ నన్ను తెలుసుకుంటాను అద్దు నా నిన్ను బలవంతం తొంగొందే కాబట్టి నన్ను తన్నను అది వేరుండకు తెలుసుకుంటుండో ఆ యేసు దేవుడు చాలా గొప్పవాడిని జరే నన్న ఈ అన్మారి అక్కన ద్వారా తెలుసుకుంటాను కాబట్టి నన్ను అక్కన తన్నను జరకెత్తపై ఆ సైనికులకు ఈయనను కూడా పేసి జైలు వాడతారు ఒకటి ఆ తన్ని ఆ అక్క అక్కే ఆత సాక్షి ఆసక్తి డొల్లತ್ತೆ ఒకటి అది డొల్లని దాకా కూడా దాని సావు దీన్ని కూడా ఒకటి పిల్లనే బెచ్చో మంచి సాక్ష్యమయ్యా దాని సావు కూడా దేవుని గణపరిస్తే చివరి వరకు యేసయ్యని శంక సాక్షిగా నిలుమత్తే దెబ్బం భరించని నిలుమత్తే అలా దాని ద్వారా ఆ దెబ్బం భరించరు కూడా చివరి వరకు యేసయ్యని కోసం నిలుమత్త కనుక ఆ చావు కూడా ఒక వ్యక్తి తిని మందని సైనికుని మార్స్తే అక్కని యొక్క సావు అయ్యా బెచ్చ గొప్ప సాక్ష్యం అక్కనది అన్మారి అక్క బెచ్చ గొప్ప సాక్షిగా యేసయ్యని శంక చివరి వరకు తన విశ్వాసతిని కాపాడుకుంచి యేసయ్యని శంక నిల్లుమత్తే ఒకటి ఆ అక్కనికి పరలోక రాజ్యత యేసయ్యలో పెద్ద బహుమానం మీతో
ಉಡಟಿ ಪಿಲ್ಲನಿರೆ మున్నటే కాలాకిని కూడా మనకి అలాంటి శ్రమ ఎదురత్తస్కే ధైర్యంగా ఏసైని శంక నీళ్ళు మందవాలి, సిగ్గుపడకూడదు. ఏసైని గురించి ఏసైన నమ్ముతాను ఇంజరికి ఎత్తనంకి చాలా మంది సిగ్గుపరచమంటారు, అందరితో కలియనంకి బొట్టుకు ఆటమంటారయ్యా. మనడి ఏసైని పిల్ల ధైర్యంగా మనని నిల్లి మందవాలి, సిగ్గుపడకూడదు. ಬೇ ಸಮಯ ತತ್ಕನ ಬೆಗ್ಗ ಮತ್ತಕನ ಧೈರ್యంగా ఏసైన్స్ ఇంకా నిల్లి మత్తుకో ఇద్దు నా బిడ్డ ఇంజరు ఏసైలు కూడా పరలోక రాజ్యతే మనని ధైర్యంగా వనక చేర్చుకుంటాం. ఇగ్గ మనడి ఏసైన బిడ్డ ఇంజరకి ఎత్తనకి సిగ్గుపరతకు కెళ్ళకుండా మతుకు పరలోక రాజ్యత కూడా ఏసైలు మనల్ని ఓన్ బిడ్డగా తీసుకున్నాం. కాబట్టి ఆ పరలోక రాజ్యతకి నిమ్మ నన్న మనడందరూ దాయవలెత్తుకు తప్పే అత్త యేసు ప్రభుని మన రక్షకునిగా అంగీకరిస్తుండాలి. చివరి వరకు మన కష్టాత కూడా ఏసైన శంక నిల్లి మందవాలి. అలాంటి సాక్షకు బెచ్చో మంది విశ్వాసులకు, బెచ్చో మంది మిషనరీకు, బెచ్చో మంది ఏసైన శంక నిల్లి మత్తరు మనకన్నా మున్నే కాలాకినే మనడి ఊరి గురించి తెలుసుకుంటున్నాడు అయ్యా. ಅವರಂదరూ అలా నిల్లి మత్తరు ఏసైన శంక అత సాక్షులు కత్తరు. కాబట్టి అలాంటి పిల్లని తీస్తే మనడు కూడా మతుకు ఏసైలు మనకి గొప్ప బహుమానతి నీతం, ఆ పరలోక రాజ్యత నీతం. బెచ్చ మంచి సాక్ష్యము అన్మారి యొక్క అయ్యా. మన అంతకు మున్న వారం కూడా మన అన్నను ఆ యొక్క గ్లాడీస్ అక్కలోరి సాక్ష్యం మనకి ఆస్తాడయ్యా. బెచ్చ మంచి సాక్ష్యము. ఆ విధంగా ఏసైని గురించి చివరి వరకు కూడా సాక్షులుగా మత్తరు. మనడు కూడా మన జీవితకాలం అంతా కూడా మన ఏసైని కోసం గొప్ప సాక్షులు తీస్తే మన మందకడి అసలు మనకి కూడా గొప్ప బహుమానం అంతే. కాబట్టి ఆ విధంగా మీరు కూడా అన్మారి అక్కని తీస్తే మంతిరే పిల్లనిరే మంచిగా జీవిస్తాయి అక్క. చివరి వరకు కూడా తడు ఏసైని గురించి ఏసైన్ ఒక తంతకను కూడా ఏసైని వదిలిపెట్టిలయా. మరి నేడు కూడా మనడి బెచ్చో మంది ముందన ఏసైని నమ్ముకుంట మనడు ఆ గొప్ప ప్రేమ తిని అనేకులకు పంచడానికి సిద్ధంగా మందకడే. మంచి ప్రేమ ఏసైలందరినీ ప్రేమిస్తాం, అందరినీ క్షమిస్తాం. ఈ లోకతే చాలా సరుకు మనడి వేరే వారిని క్షమిసాలడు. చాలా మంది గొప్ప గొప్పవారు అంటారు కానీ చాలా మందిని క్షమిసాలరు. కానీ తప్పే అత్త ఏసైలు మాత్రం క్షమిసని మంచి గుణలక్షణకు మనకి నేర్పిస్తాం. ఓని లక్షణకు మనడు కూడా కలిగి మందవాలి, వేరే వారిని క్షమించవాలి, ప్రేమించవాలి, ఏసయ్య ప్రేమ తిని తోపీసవాలి. ఇవంతా కూడా ఏసయ్యనగ్గ వర్రనగ్గ మాత్రమే మనకి కనపడుతాం అయ్యా. అలా క్షమించటము, ప్రేమించటము, సాయం తుంగటము ఇవన్నీ తప్పెత్త యేసుక్రీస్తునగా మాత్రమే మంత. కాబట్టి ఓని తీస్తే బేనరత్కు ఆ లక్షణకు కలిగి ప్రేమిసి క్షమిసి చక్క ప్రేమ తిని తోపిస్తారు బ్రతికితారో ఊరందరికీ పరలోక రాజ్యం అంతే, ఊరందరికీ పరలోక రాజ్యతే గొప్ప బహుమానం అంతే. మరి ఏసైని నేండి జతగానిగా తుంపుకుంటేనే అయ్యా. మన పాట కూడా కేస్తాడయ్యా. నాకొక స్నేహితుడున్నాడు, నాకు జతగాండు మీద ఉండి చాలా మంచివాడు, మా ఆపద వేళతో ఉండు తోడుగా మంత. ఒకవేళ మండి ఆ కష్టాతే మండి బారాసత్కను కూడా గొప్ప బహుమానతిని మనకి తయారు తుంగరం అంతా ఏసయ్య అయ్యా. కాబట్టి ఏసయ్యని తీస్తే బ్రతకడానికి నేను ఇష్టపరిచింది. అలా ఇష్టపడతకు మన తుంగల్స్తద్దు వరటే ఓని మన రక్షకునిగా అంగీకరించాలి. అద్దొరటే ఇంకా ఏసైలు మన నుంచి బోత కారటిల్లా మనని ఏసైకి గొప్ప ధనము లాంటివి కూడా బేవు చెల్లిసిన అవసరం వెళ్ళే. ఏసైకి నీ హృదయం వర్రటి చాలు, నీ పౌటే ఏసైని రక్షకునిగా అంగీకరిస్తూ చాలు. అద్దొరటే ఏసైలు కోరిన ఇంకా బెలాంటి గొప్ప గొప్ప సంపద మన ఏసైకి ఈదన అవసరం ఇల్లే. అచ్చు గొప్ప మన ఏసైలు ఇంకా బేదు ఏసే ఇంకా అక్కరిల్లే. నీ నోటితోటే నీ పౌటితోటే ఏసైని ఒప్పుకొట్టుకు చాలు. ఓని ప్రేమ తిని నీకు చూపిస్తాం, నీకు కావలసిందంతా ఏసైలు ఓడుకుంటాం. బెచ్చ కష్టం మతుక నా కష్టతే సాయం తుంగని దేవుడు ఏసయ్యలు ఓని కోసం ఆ కష్ట సమయతే నిల్లి మతుకు ఆ కష్టం తర్వాత వాదన గొప్ప బహుమానతిని రెట్టింపు బహుమానతిని ఏసైలు మన గీతం. సరైన పిల్లనిరే ఈ అన్మారి అక్కని తీస్తే కష్టం అత్తకని కూడా ఏసైన శంక చివరి వరకు మనడి ఆఖరి దాకా నిల్లి మందకడే అసకే ఏసైన బహుమానం మనని పొందుతాడు. సరే మరి మంచి కంఠస్థ వాక్య తిని మనం నేను నేర్చుకున్న కడి మీకు బైబిల్ మతుకు తెరసాటి
మత్తయి సువార్త 5వ అధ్యాయము. మనం ఇంతకు ముందు కూడా ఇక నేర్చుకుంటాడు. మత్తయి సువార్త 5వ అధ్యాయము 10వ వచనము. నిజాయితీని పేసి బాధపడదనోరు కుశేల్ద మందనోరు పరలోకం వరదాసిమంతే. ఒకటి, నిజాయితీని పేసి బాధపడదనోరు కుశేల్ద మంతనాలే పరలోక రాజ్యము వరదాసిమంతే. ఒకటి, పరలోక రాజ్యం శంకమండి బ్రతకవాలి. ಆ ರಾಜ್ಯಕ್ಕೆ ದಾಯನಾಗಿ ಈ ಲೋಕತೆ ಬೆಚ್ಚು ಕಷ್ಟ ಹೊತ್ಕೊಂಡು ಬೋರಯ್ಯೋ ఇవి కొద్ది కాలమే మంతం కానీ శాశ్వతంగా బెస్కెట్కి మందని సంతోషతిని పొందడానికి ఈ లోకతే కొద్దిగా వాటిని కష్టాతిని మనని భరిసుకాడి ఈ అన్మారి అక్కంతిస్తే అది భరిస్తే ఏసయ్యన శంక భరిస్తే కాబట్టి పరలోక రాజ్యతే గొప్ప బహుమాన తినదు పొందక్క. మనడు కూడా పరలోక రాజ్యం మత్తస్క అక్కని మనం చూడొచ్చు. అన్మారి అక్కని బెచ్చు సంతోషంగా గమందొచ్చు. కాబట్టి ఒకటి, నిజాయితీని పేసి బాధపడుతున్నారు కుశేల్దే మంతోరు పరలోకం వరదాసిమంతే. కాబట్టి ఆ పరలోక రాజ్యం శంక ఈ లోకతవాదని కష్టాకిని మనని భరిస్తుకడి ఏసయ్యలు మనకి ఓపిక తినీతం మంచిగా ఏసయ్యని తీస్తే మనని ఈ లోకత మన బ్రతకడి ఆ పరలోక రాజ్యము కుశేల్ది బెస్కెట్కి మనని అనుభవిస్తుంది. మత్తయి సువార్త 5వ అధ్యాయము ఇక మందని ఈ 10వ వచనం తిని మీరు కంపల్సరిగా నేర్చుకున్నట్టు పిల్లనిరే. ఈ వాక్యము మనని ధైర్యం ఇసి మనని నడిపిస్తే మీరు బైబిల్ కూడా మన భాషతే దొరకరు మీద మన భాషతే దేవుడి వాక్యం మీకు అందించబరసరు మీదే. కాబట్టి నేర్చుకున్నట్టు ఇలాగే మనకి ముందు మత్తటువంటి గొప్ప గొప్ప వారు దేవుడి కోసం అతసాక్షాత్తు యొక్క జీవిత సత్యాకుమారుడు నేర్చుకుంటు కడి ఇంకా బైబిల్తో కూడా దేవుడి కోసం బతుకుతా బెచ్చో మంది మినరు వాడు ఊరి గురించి కూడా మీకు చాలా సరుకు వారి యొక్క సాక్ష్యం కూడా క్యాప్చర్ మీద అవన్నీ గుర్తేసుకుని మనడి ఏసయ్యన శంకర్ బ్రతకడానికి మున్నడికి దగ్గటి పిల్లనిరా. సరేనా? మీకు మరలా క్యాచర్మినా మీకు ఒకవేళ సండే స్కూల్ పాట బుక్ రూపంగా కావాలెత్తుకు మమ్మల్ని మీరు సంప్రదించటి నన్ను మీకు ఈ పాడినటువంటి పాట అన్నీ కూడా మీకు ఆ బుక్ కింద మీకు టైప్ తిన్నాను కావాల్సి మీరు మమ్మల్ని సంప్రదించటి. ప్రతిరోజు అమ్మ ఆ యొక్క పాఠాన్ని నేర్చుకుంచి ప్రతిరోజు పాడరే. మనకి బైబిల్ గ్రంథత దావీదన్నలు కూడా చిన్న స్కెన్ నుంచి వెస్కిడికి ఏసైన పాఠం పాడరు మొదలనే వండుతుందని ప్రతి పందే ఉండు గొర్రె మ్యాచర్ కూడా ఏసైన పాఠం పాడరు మొదన అలా పాడరు మత్తుకు ఏసైలు వెస్కిడికి మనతోటే మనతో ఏసైని ఆశీర్వాదకు మనతో అవుతాం. అలా పాడరు మత్తుకలే దావీదన్నలు బతికేస్తాం. ఆ యొక్క చిన్న పిల్లని పాడిన పాటనికి మన చుట్టూ వర దుర్గా తీర్మానడి తెచ్చుకుంటాట ఒక రక్షణ తీర్మానడి ఏర్పరచుకుంటాట అనమాట. కాబట్టి ఏసైన పాఠం కూడా మీరు నేర్చుకున్నట్టు బుక్ కూడా మా మీదే మమ్మల్ని మీరు సంప్రదించటి. ఇంకా సండే స్కూల్ పునాది మీ సంఘకి సండే స్కూల్ నడిపేసారు ఎత్తుకొని కూడా మీకు గైడెన్స్ బుక్స్ కూడా మా మీద మీరు మమ్మల్ని సంప్రదించవచ్చు. ఈ ప్రోగ్రామ్ మీకు నచ్చుకు లైక్ తుంగటి షేర్ తుంగటి ప్రతి ఆదివారం 7 గంటలకి ఈ సండే స్కూల్ ప్రోగ్రామ్ అయితే ఇంకా మీ జతగాకి కూడా మీరు కెళ్ళటి. సరేనా పిల్లనిరా? బాయ్ మంతాను మరి అందరికి బాయ్.